날아오르라 주장이여 환상의 날개 날아오르라 묻혀있던 전설이 깨어나 진심이 되어 눈앞에 펼쳐질 때 화면이 울리는 원하니 그대에게 꿈꾸도 뒤클려 눈물 떠가는 영혼 빛을 바라는 또 다른 하나의 세계 소중한 나의 연인을 위해서 지금 무슨 나는 알 수 있을까 이래서 앞중에 송창영 올라가요 믿어요 믿어요 그 어떤 시련이와도 사랑을 미끈질 뻔했어요 5초 밑으로 떨어집니다 이대성 3점 전화 2번 환상의 날개 날아오르라